이거는? 엄마마? 제 전술도 막 들어가고 이제 채식에 대한 기대가 많아서 돈 밝고 막 이러니까 그러나 그 진짜 오래전 얘기입니다. 저희 이제 승희 씨 배우가 아시죠? 네네네. 액션 한번 보여주세요. 자 마지막으로 자 오늘 경기 스코어 어떻게 예상하십니까? 셔츠를 할 수 있을 것 같아요. 제 생각에 너무 유일하게. 12대 45. 예. 21대 40. 우와! 17점 차. 17점. 자, 그러면 이게 뭐야? 누구야? 고양이? 몸을 푸신 이후에 야옹! 바로 경기를 시작하겠습니다. 박수! 들어주세요. 이창이 형 넘어와주세요. 넘어와주세요. 아이고 잘하네. 우와! 여기는 안 되고. 나도 패스할 줄 아네. 올려봐 여기. 그렇지 나가. 그렇지. 그렇지 병현이 좋다. 혜니야 여기 개미. 아이고 잘한다. 점프. 이제 엎드려서 놀아. 수영해. 어프. 이제 엎드려야지, 제니. 엎드려봐. 어떻게 엎드려? 엎드려봐. 응가 하면 안 돼. 저리 잡으러 간다. 저리 잡으러 간다. 오 요거다. 아빠. 박수. 아추. 아빠. 아추. 냠냠.
아, 시끄러워. 냠냠냠 냠냠냠 아. 제 손 빼. 제 손 빼. 저희 목이지. 가시나. 손 빼고. 손 빼. 아탕. 아차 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 사탕. 아우와 아차 고마워. 아차 고마워요. 아차 아차 아탕. 우와 우와. 이거 누구야? 아기 사. 점프 점프. 생 점프 점프 해줘. 키워갈 때만 있어. 뽀로로잖아. 우리 때는 이거 2,000원 원이야. 나 뜨는 말이야. 타요. 타요지 뒤에 폰. 이거 갖고 싶어? 얇아. 마음 터지잖아. 형이 맞으면 안 돼. 두손 꼭 잡고 있네 근데. 저거 텐트 치고 자.
얘도 있지. 이건 안 하는 거. 아까 저기 있지 맞아. 이거는 경사가 있다고 날이 없었잖아. 안돼. 안 해? 코 하지 마. 여러분. 아빠 아야 해? 해봐. 아, 왜 그렇게 긁어? 왜 그렇게 긁어? 왜 다 뱉어내? 이제 그만 먹을까? 배불러요? 자, 이렇게 봐. 엄마 보고. 이렇게 봐. 웃어봐.